이거 언제 발견하신 거예요? 오늘. 심해진 걸 발견했고 올라가다 보니까 3개월 전에 처음 열었을 때도 약간 곰팡이 이렇게 있었는데 이 정도는 아니었는데 지금 완전히 축축하게 그래가지고. 그러면 이게 막힌 지 좀 된 거거든요. 여기서 넘치는 거면 일단은 내시경 먼저 한번 보고 네. 볼게요. 보기 힘드시죠 거기가. 어쩔 수 없죠. 근데 저희가 작년에 이사 왔는데 그때는 이런 거나 뭐 아무것도 없다가 오늘 이거 그러더라고요. 그럴 수 있죠. 여기가 배수구가 다 작아요 좀. 여기 내시경 카메라거든요. 배관 내시경 카메라. 네네. 요걸로 한번 안에 한번 볼게요. 혹시 쓰레기 봉투랑 키친타올 같은 거 좀 받을 수 네네. 있을까요? 쓰레기는 작은 거 드리는 거죠? 네. 큰 거? 아무거나 주십시오. 여기 보시면 배관이 한번 꺾이는 것 같은데 앞에 아무것도 안 보이죠 이게. 기름기가 많은가 보다. 앞에 아무것도 안 보일 정도로 기름때가 꽉 차 있어요. 원래는 보여야죠. 그렇죠. 배관이 보여야죠. 그러니까 요거를 청소해가지고 한 번 더 볼게요. 근데 간혹 이렇게 배관 작은 곳들은 하수구 막힌 걸 해결해놔도 또 넘치는 집들이 있어요. 배관 구조가 너무 안 좋으면. 그런 집도 있기 때문에 일단 청소 한번 하고 한번 다시 점검을 해볼게요. 하는 뭐 여기서 어떻게 할 수 있는 게 아니면 배관은 손보기가 쉽지 않죠. 거의 공사죠 그거는. 네. 싱크대도 들어내야 되고. 아이고. 누나 약스러우신데 조금 시끄러울 거예요. 냄새가 많이. 여기 보시면 네. 얘가 요 와이어가 네. 하수관에 들어갈 거예요. 네. 그래서 얘가 이게 회전하면서 아. 그럼 이거 청소해 줄 거거든요. 네네. 그래서 청소하고 네. 내시경 다시 보면서 네. 확인해 볼게요. 되게 근처에 계셨나봐요. 이게 근처에서 작업하고 있었어요. 아이고 여기가. 사이즈는 그래도 여기 하수구 쪽으로 이렇게 구멍을 뚫어 놔가지고 작업하기 괜찮아요. 보통은 얘가 한 번 들어가면 다 뚫리거든요. 네. 뚫렸을 거야 아마. 여기 그 좀 지나면 아랫집에서 연락 올 수도 있어요. 잘못하면. 여기 주방 쪽은 방수 처리가 안 돼 있어요. 네. 그래서 이제 이런 하수 물이 넘치면 바닥이 물을 머금고 있다 아래쪽으로 떨어뜨려요. 잘 내려가면 네, 일단은 얘 막힌 걸 먼저 해결하는 게 맞고 네. 아랫집에서 연락 오는 건 좀 지켜봐야 돼요. 만약에 아랫집에서 물이 넘친다, 그 물이 천장으로 흐른다, 그러면 자동차 사고로 치면 뒤에서 박은 거거든요. 그렇죠. 윗집 책임이죠. 네. 그럴 때는 어떻게 해야 돼요? 보험 같은 거 있으세요? 누수 보험 같은 거? 없어요? 괜찮게 받아야 돼요, 그러면.
안 그래도 지금 12층에서도 뭔가 물 새는 문제해서 누수공사한다던데. 12층이요? 네. 여기랑 여기랑 상관없잖아요. 네, 그러니까 여긴 8층이니까 그죠? 그러면 누수공사는 어떻게 하는 거예요? 여기 화장실처럼 방수 작업하는 것도 아니고? 아니요, 화장 건축하는 게 아니라 여기 작업하는 게 아니라 아랫집 작업을 하는 거예요. 아랫집 천장이 이제 이런 일반 수도에서 나오는 물 같은 경우에는 사실 그래도 좀 깨끗한 물이기 때문에 잘만 마르면 괜찮거든요. 근데 하수물은 거의 90% 이상 곰팡이 펴요. 그렇기 때문에 조금 공사가 좀 들어갈 수도 있어요. 쫄았어 제가. 쫄았어. 아니 일단 아까는 내시경으로 봤는데 아예 안 보이더라고. 안녕하세요. 안녕하세요. 이거 일단 확인하고. 이거 계속 이렇게 하면 아래층에서 만약에 물 떨어지면 연락 오면 네, 지금 봤을 때 무센지가 제가 봤을 때 꽤 오래됐거든요. 네. 여기 생기고 아니 아무래도 12층 누수 공사 한다는 거 똑같은 거 같은 여기 아파트가 오래되다 보니까 막히는 집들이 많아요. 아 그래요? 한 번도 안 들었을 것 같지 않아 왠지? 아 모르겠다. 이게 뭐 어떤 집들은 뭐 10년, 20년 써도 안 막힌 집들이 있고 요즘에 거기 파주 가면 신축들도 네. 한 2년밖에 안 되는데 막힌 집들이 있어요. 기름? 그렇죠. 기름때 같은 것도 있고 배관 이제 물 구배라고 하죠. 배관 이제 설비 구조가 안 좋으면은 물이 높은 데서 막는 걸 들려주잖아요. 네. 이게 반대로 돼 있는 거예요. 여기 공룡관 빠지는 부분이면 이렇게 돼 있으면 이렇게 쫙 내려가겠죠. 네. 근데 반대로 잡혀 있으니까 여기 물이 항상 보이는 거예요. 음식물 찌꺼기 여기 다 쌓이는 거죠. 내려가지 못하는 거. 네. 이거는 공사의 문제 아닌가? 가보니. 잘 내려가네요. 한 번 더 볼게요. 난안 보여 어디 있는지 안 보여. 안 보이죠? 아까 솔고 선생님이 가능하면 큰 밀대 같은 걸로 곰팡이 살짝 닦아낸다는. 그리고 여기는 배관 사이즈는 네. 그냥 평균적인 사이즈인 것, 규격 사이즈인 것 같아요. 네. 작진 않아요. 저기 어디야 11단지 12단지 이런 데 가면은 작아요 배관이. 네. 여기는 작진 않은 것 같아요. 아 그래요? 네, 그래서 저게 움직이는 거는 괜찮아요. 그렇게 신경 쓰지 않는 것 같아요. 저 사이로 날파리가 막 들어오는 거 아닌가요? 저희가 올해 너무 많이 물어가지고. 저거는 원래 저래요? 그러면 꽉 맞진 않아요? 딱 맞진 않아요. 다른 데도? 살짝 지금 유격들이 다 있어요. 그럼 저걸 원래 막으면 안 돼요? 안 막는 게 좋아요. 왜요? 이게 물이 흐르면 네. 그래도 어느 정도 공기가 통해야. 아, 이렇게 그쵸. 들썩들썩하면서 예. 내려가야 되는데. 네, 맞아요. 공기가 살짝 통해야 되는데. 아, 압력이 혹시 심해지거나. 맞아요. 그런 보통 거 여기 있어요? 오버플로우가 있으면 네. 그나마 괜찮은데 여기는 오버플로우도 없어요. 그것도 없기 때문에 여기를 완전 밀봉해버리면 네. 이렇게 공기 순환이 안 되기 때문에 네. 오히려 물이 더 잘 안 내려가거든요. 그리고 저는 이렇게 몰라요. 사람마다 차이가 있는데 저는 개인적으로 저기 막는 걸 별로 추천드리진 않아요. 왜냐하면은 이렇게 물이 막 넘쳤잖아요. 네. 그렇게 넘칠 때 확 넘쳐줘야 빨리 발견해요. 근데 실리콘 같은 걸로 해놓으면 물론 당장은 괜찮겠지만 얘네들이 뭐 무슨 문제가 생겨? 영구적으로 그렇게 막아주지 못하거든요. 분명 쓰다 보면 물이 넘치다 보면 틈이 벌어질 거고 그럼 그 사이로 아까는 동영상 보였을 때 물이 확 넘쳤잖아요. 네. 그렇게 넘치면 그나마 조금 빨리 발견해요. 근데 찔끔찔끔 새면은 찔끔 샜다가 또 안 새고 찔끔 샜다가 안 새면 얘가 계속 머금겠죠 물이. 네. 그러면 이제 아랫집 물 떨어지고 나서 발견해요. 그래서 실리콘은 저기 막는 거는 사실 썩 추천드리진 않아요. 그러면 보통 사람이 생각할 때는 밑에 있는 배수관이랑 그 실리콘이랑 완전 딱 이렇게 맞는다고 생각하는데 저게 원래 맞는 거란 말씀이시죠? 저게 원래 맞아요. 아, 저게 맞는 거예요. 잘 들어가요. 잘 내려가요? 안 새요 아까처럼? 네, 한번 내시경으로 다시 한번 볼게요. 난 네. 아까 내시경 했는데 그냥 노란색밖에 앞에 안 보여. 아무것도 안 아무것도 보이죠? 안 보여. 그냥 기름때가 많은가 봐. 네. 아예 아무것도 안 보여. 노란색밖에 안 보여. 지금 한 번 더 해보고 달라. 보통 한 번 이렇게 저희 기기가 들어가면 깨끗해지거든요. 근데 보고 부족한 데가 있으면 청소를 조금 더 할 거고요. 아, 우리는 왜 이사 가는 데마다 다 오래돼서 그래 여기가. 아니 오래됐다고 다 그러지도 않아요. 새거든. 신축
신축도 그렇다니. 아 근데 신축들도 많이 그래요. 그냥 노란색 아까 노란색밖에 안 보였죠. 다르다. 물이 차 있네요 여기 보시면. 아까 제가 말씀드렸죠, 물 구배가 안 좋으면 물이 안 내려가고 있는 거예요? 그게 물이 고여 있는 거예요 계속. 여기 찌꺼기들 조금 남아 있는 청소는 한번 더 해야 될 것 같아요. 끝으로 갈수록 물이 없어질 거예요. 여기가 더 가면 계속 물이 구배가 많이 안 좋네. 이제 점점 물이 없어질 거예요. 없어지죠 점점. 여기가 이제 끝으로 가면 공룡부 내려가는 부분이에요. 그러니까 내려가는 부분까지 계속 이렇게 물 구배가 안 좋은 거예요. 각도가, 배관 각도가 반대로 돼 있는 거죠. 여기도 배관 각도가 그렇게 안 좋아요. 안 좋구나. 네, 많이 근데 안 좋아요. 막혔으니까 더 이렇게 셌구나. 맞아요. 이런 집들은 관리를 잘 하셔야 돼요. 물론 제가 끝나고 관리하는 방법 한 번 더 할 거예요. 그럼 우리뿐만 아니라 다른 집도 다 마찬가지라는 여기 다 그렇진 않을 거예요. 왜냐면 이거 시공한 사람마다 다르기 때문에 최초에 공사할 때 누가 시공했냐, 어떤 사람이 시공했냐에 따라 다르거든요. 근데 오늘부터 이거를 되게 하자 시공이라고들 많이 말씀하시는데 이거 구배 잡기가 쉽진 않아요. 왜냐면 이런 얘가 내려가서 한번 꺾이거든요. 90도로. 근데 그 부속이 90도 부속이에요. 90도 부속이면 90도로 가야 되는데 어느 정도는 약간씩은 기울이면서 이렇게 할 수 있거든요. 근데 그게 많이 못 기울이니까 걔 구조를 최초에 구배를 잘못 잡아버리면 이런 거 생기는 거예요. 근데 꼭 이렇다고 해서 무조건 또 막히는 건 아니에요. 맞아요. 불복이. 그나마 다행인 건 배관이 꺾이는 부분은 없어요 여기. 예, 물 구배도 안 좋은데 여기 일자로 쭉 가거든요. 네. 가끔가다 이렇게 한 번, 두 번 꺾인 집도 있어요. 그러면 많이 안 좋죠 상황이. 그런 집들이 있어요. 다 많아요 생각보다. 살 때 그런 거 하지 않아보고 샀으니까. 모르죠. 근데 그나마 한 층에 세대수가 적은 아파트들은 여기 딱 두 세대 있잖아요. 한 층에 저기 동구에 뭐 요진 ICT 이런 데 가면 한 층에 막 6세대씩 있거든요. 그런 데 가면 막 7번, 8번씩 막 꺾여요. 그러면 작업비도 제가 더 받아요. 거기는 세대 한 층에 세대수가 많으면 아무래도 조금 난이도가 좀 높아요. 근데 이게 밑으로 내려가다가 공용 그쪽으로 가는 거잖아요. 맞아요. 근데 내려가는 게 이게 제가 볼 때는 그냥 수직인데 이게 어떻게 이렇게 안 좋아서 물이 이렇게 고여 있는 거예요? 이렇게 보통 공룡관은 수직이죠. 공룡관은 수직인데 공룡관까지 가는 우리 집 배관이 수직이 아닌 거예요. 네. 약간 비스듬하게 맞아요. 물각도 있고 그런 거죠? 맞아요. 정말 배수 누수가 진짜 중요한데 살면서 물 잘 빠지고 그- 물안 새고. 저기 어디야? 요즘에 인터넷에 보면 누수 감지 센서 같은 거 팔아요. 이게 물이 닿으면 알람이 울리는 그런 거 팔아요. 요즘에 IoT로 해서 핸드폰으로 오는 거 있고 알리 같은 데 사면은 그냥 이렇게 소리 되게 크게 울리거든요. 그런 거 밑에서 해주시는 분도 있어요. 실제로 제가 엊그저께도 시프트 갔다 왔는데 그분은 그게 있는지 모르셨대요. 네. 몰라가지고 똑같이 이렇게 인터리 했는지 6개월밖에 안 됐는데 소리가 갑자기 막 울리더래요. 그래서 놀랍겠다. 인테리어 한 사람한테 전화를 했대요. 아 거기 누수 감지기가 있다. 아마 어디서 물 새는 거니까 한번 확인해봐라.
그래서 하수구 막힌 거 찾았어요. 엄청 빨리 찾았어요. 예, 살짝 떨어졌는데 그게. 네, 싱크대 하시는 분이 되게 센스가 있으셨거든요. 진짜. 그걸 딱 해놓고 가신 거예요. 근데 좀 말해줬으면 좋았을 놀라셨겠다. 근데 그래도 그 덕분에 찾았죠. 바로 찾았죠. 그런 걸 팔아요. 알리에 저도 지금 서비스를 해드리려고 몇 개 사놨는데 아직 안 왔는데 한 3, 4천 원밖에 안 하더라고요. 알리를 안 해서. 그런 거는 한두 개쯤은 뭐 요런데 해두셔도 괜찮을 것 같아요. 저는 저희 집에 해놓으려고 주문해놨는데 괜찮더라고요. 저희는 나방파리가 너무 늘어서 그래서 알게 된 거죠. 뭐. 저기 이제 음식물들이랑 같이 올라오니까 벌레가 생기는 거예요. 나는 안 보여요. 안 보이죠? 저만 보여요. 영상을 좀 찍어주세요. 아까 안 보여가지고. 그래서 저희가 넘치는데 안 넘쳐요 하고 가지도 않아요. 그럼요. 그래서 돈을 받죠. 야, 요즘에는 진짜 이 네이버 검색보다 당근이 안 되니까. 동네에 사시는 분들이 딱 바로 있는 어디 댓글 쓰신 걸 제가 봤어요. 아 그래요? 네. 일 없을 때 여기저기 댓글 쓰고 네, 다닙니다. 그래서 댓글 보고 클릭해서 네이버에 아. 검색하세요 딱 나오는 거예요. 그래서 그래? 바로 전화드린 거예요. 같이 가서 좀 잘 봐봐. 난 안 보여. 아직 물 안 받았어요. 네, 그러니까 장소를 좀 물을 알아놔야지. 많이 받아서 내려봐야 돼요. 그냥 받았을 때는 모르고 어떤 거냐면은 배관이 이렇게 클 때는 네. 그냥 잘 내려가요 무조건. 네. 근데 점점 좁아지는 거죠. 좁아지니까 한 번에 많은 물을 내리면 애들이 한 번에 소화를 못 하는 거예요 배관이. 그래서 넘쳐 올라오는 거죠. 예를 들어 설거지 하는 정도야 뭐 다 네, 내려갔겠지만. 괜찮은데 아까 제가 받아서 내려보라 그랬잖아요. 그렇게 하면 바로 뭉치는 거예요. 그러니까 설거지 할 때 보통 밥솥, 냄비 씻을 때도 넘쳐요. 아, 냄비 그 가득에다가 네, 맞아요. 버리니까. 넘쳐요. 내려볼게요. 네. 보세요. 내릴 거예요. 안 보여 나는. 보세요. 제가 키워드릴게요. 흐르는 데는 없는데요? 물소리 흘러간 소리가 들리잖아요. 곰팡이가 어마어마하네 이것 때문에. 저기 청소하려면 아마 어떻게 청소해야 돼요? 쉽지 않죠 저기. 뜯어낼 수도 없고. 못 뜯어내죠. 그냥 둬야 되나? 청소해야 되나? 청소하기 정말 쉽지 않을 거예요. 4시간 맞춰줬고요. 이 기계 비쌀 것 같아. 이거요? 얘는 싸요. 알리. 달리에서 사시네. 카메라도 이거 저희가 리지드라고 하는데 하수구 뚫는 거는 사실 저는 하수구 전문 아니에요. 전문 아닌데 뚫는 장비는 전문가들 쓰는 거랑 똑같아요. 똑같이 쓰고 카메라도 만약에 똑같이 이 브랜드로 한다. 최소 500부터 시작이에요. 카메라. 어떤 거 전문으로 하세요? 저는 전문이 없어요. 다 하시는 거죠? 다 이것저것. 전문이죠 뭐. 아, 이것저것. 뭐 하게 잘하는 게 없어가지고. 그래도 동네에 이렇게 맞는 걸 해주시는 분을 하나 연락처 알아보면 되게 좋은 거잖아요. 물이 아직도 많이 나오네. 물은 이거는 계속 차 있을 거예요. 서서히 내려가는 거죠? 안 내려가요 얘는. 안 내려가요? 안 내려가요. 그럼 어떻게 해요? 그냥 이렇게 차 있는 거예요. 그래도 물은 빠져요? 안 빠져요 얘는. 아니 얘는 그죠 빠지죠. 아까 안 넘치고 잘 내려갔잖아요. 깨끗해졌다. 요런 것들은 조금 작은 거 있죠. 네. 이런 거 그냥 손톱에 떼낀 거라고 생각하시면 돼요 그냥. 네, 손 잘 됐어요. 여기까지 끝. 공무배한 끝. 여기 잘 됐고. 모르겠어. 아예 안 아까 보였어. 아무것도 안 보였었잖아요 아무것도 안 아까는. 보였어. 그죠. 그냥 기름때 같아. 아예 진짜 그냥 노란색밖에 안 보여. 네. 조심해야겠네요. 돼지 기름 같은 거 흘려보내면 안 돼요. 이 물이 차 있는 게 정말 안 좋아요. 그래서 제가 관리하는 방법까지 알려드릴게요. 조금 복구해놓고. 세탁실도 막힐 가능성이 있을까요 그러면? 어디요? 세탁실. 아니요, 세탁실은 별개인 것 같아요. 아, 넘치지 않는 이상 세탁실은 괜찮을 거예요. 예전엔 세탁실이 막혀서 뚫었는데. 응. 한 번도 안 오고 없잖아.
보기에도 근데 딱 보이잖아 눈이. 조금만 더 심했으면 진짜 아래층에서 연락 오겠다. 올 수도 있어요 갑자기. 그러면 공사 대공사 됐네. 알고는 계셔야 돼요. 우리 집에서 물이 샜다라는 거는. 이렇게 안 맞아. 저기 닦을 수 없을까? 저 보험 넣어서. 응? 물을 좀 닦아야 될 것 같아. 부분적으로 응. 바꿀 수는 있는데 살짝 전체적으로는 살짝 닦은 다음에 안 그래도 응. 제습제 샀잖아 세트코에서 그거 좀 넣어놓으라고 하시던데. 뭘 샀다고? 제습제. 세트코에서 샀잖아. 이거 넣어놓으라고 하시던데. 제습제. 여기 넣어놓는 거. 냄새랑 수분 잡아주는 거. 이거 괜찮았지? 좀 닦은 다음에 이거 넣어놓으라고 하시던데. 알겠습니다. 아이고 맞추기 힘들다. 일단은 설거지를 하시고 나면 여기에다가 이렇게 물을 받으세요. 많이. 여기 막는 거 있지 않으세요? 있을 거예요. 막는 거 막으면 좋고. 평소에 막아놓고 물을 좀 많이 받으세요. 뜨거운 물 같은 거 받으셔도 되고. 예, 요거. 그쵸. 얘로. 물을 좀 받아요. 설거지 끝나고. 뜨거운 물을 받으면 좋아요. 좋은데, 전자레인지나 인덕션에서 끓인 물을 부으시면 안 돼요. 왜냐면 얘네들이 PVC 배관인데 사실 뜨거운 물 한 조금 부었다고 해서 얘네들이 크게 문제가 생기진 않아요. 근데 여기는 안 좋은 게 고여있죠. 그럼 뜨거운 물도 같이 고일 거란 말이에요. 내리고 나면. 그럼 얘네들이 고여가지고 식을 때까지 계속 배관에 데미지 주는 거예요. 예를 들어 구배가 좋으면 물이 싹 내려가 버리면 금방 배관 식어버리는데 여기는 배관에 물 구배가 안 좋기 때문에 계속 그렇게 고여서 데미지 줄 거란 말이죠. 끓인 물 하지 마시고 여기 수도꼭지에서 나오는 뜨거운 물 충분해요. 여기. 그리고 과탄화수다, 베이킹소다, 프로뻥 아무것도 하지 마세요. 아무것도 하지 마세요. 가루는 아무것도 안 하시면 되고 온리 뜨거운 물, 뜨거운 물로만 2주에 한 번씩 이거 배수로 틀리면 하지 마세요. 하지 마세요. 안 해도 돼요. 안 해도 돼요. 지금은 해도 돼요. 그냥 청소해놨으니까. 근데 아무리 기름때를 잘 제거하고 설거지를 해도 배관의 내벽에 그 기름때가 쌓여요. 지금 내력 기름때 없애는 거 예. 하시는 거구나. 왜 그러냐면은 왜 쓰지 말아 써도 되는데 어떻게 쓰냐면 가루를 다 녹이겠어. 왜냐면 보세요, 배관에 기름때 한번 쌓였어요. 예를 들어 베이킹소다, 과탄소다 해보시면 아시겠지만 잘 안 녹아요. 생각보다 뜨거운 물 해도 잘 안 녹아요. 그러면 고객님들이 그냥 휙 부으시거든요. 그럼 가루들이 내려가면서 여기 기름 막 붙어요. 그럼 기름 코팅 돼버리겠죠. 그럼 걔네들이 안 녹아요. 안 녹아요. 그러면 또 기름 쌓이고 이거 하면 또 한 개 또 쌓이고. 이 정도 받아가지고 평소에는 더 받으셔도 돼요. 더 받으셨는데 아까 제가 계속 테스트 했으니까 여기서 이제 물 내려주는 거예요. 한 번. 그리고 한 번, 그렇죠. 한 번씩 여기 살펴보는 거예요, 안쪽으로. 그리고 넘치는지 안 넘치는지. 근데 그렇게 할 때마다 매일매일 열어서 가야 돼요? 매일매일 보면 너무 피곤하겠죠? 네. 저 같은 경우에는 제가 설거지를 하면 한 번씩 보는데, 한 달에 한 번 정도씩은 확인을 할 편이에요. 저 같은 경우는. 따뜻한 물 받아서 네, 한번 내려주고. 내려주고 기름때를 맞아요. 씻어내고. 설거지 끝날 때마다 해주면 더 좋아요. 근데 저희가 저기 고양이가 있어서 고양이 식기 같은 거를
베이킹소다로 닦거든요. 아, 그럼 가루만 잘 녹여서. 녹여서. 가루를 잘 녹여서. 녹여야 돼. 가루를 잘 녹여야 돼. 생각보다 잘 안 녹아요, 들어가면. 그럼 따뜻한 물로 닦아야겠다, 문화시키면. 네. 그리고 야채나 이런 거 씻을 때도 베이킹소다 많이 쓰니까. 맞아요. 그럼 저거 좋은 세제 저걸로 해야겠다, 아무래도. 과일 같은 거 할 때. 저기는 제가 배수구 캡을 바꿔드리고 싶은데 바꿔드릴 수가 없어요. 저기도 지금 잘라서 해놨거든요. 왜냐하면 배수구 캡을 씌우려면 얘가 이렇게 덮어져야 되는데 바로 위에 싱크대 판이 있어요. 덮을 수가 없어요. 그래서 저기도 잘라가지고 해놓은 거예요. 싱크대 판 때문에. 네, 싱크대 판이 조금 낮게 돼 있어가지고 조금만 더 높았으면 그냥 씌울 수 있을 것 같은데. 저거는 근데 공기가만 들어가야 된다는 말씀이시니까. 네, 저거는 뭐 두셔도 크게 뭐 문제가 되진 않을 것 같아요. 그러면 그동안 나방파리가 들어간 게 일단 저 틈으로 나오는 건 맞잖아요. 틈으로 나오는 경우 좀 드물어요. 그럼 뭘로 나왔을 것 같아요? 그냥 집에 생기는 거예요, 다른 거. 근데 배수관밖에 못 되던데 거기는. 저기를 뭐 실리콘으로 지금 막을 수는 없어요. 안 막는 게 좋아요. 제대로 씌워진 건 맞죠? 예. 그리고 생각보다 네. 저 벌레들이 나올 수 있는 틈이 그렇게 많이 틈이 많이 있진 않아요. 근데 정말로 한 100하루에 100마리도 나왔다니까요? 정말 많았어요. 저희 진짜 노이로제 걸리는 줄 알아서 2달 동안. 저기를 또 지금 나와요. 뭐 실리콘을 칠하거나 그러려면 일단 지켜보시고 저기 따내야 돼요. 그러면 더 따낸다는 게 무슨 잘라내야죠. 밑에 판을 잘라내야 저희가 칠할 수 있는 공간이 나오죠. 싱크대 판을 그렇죠. 잘라야 뒤쪽을 좀 잘라내야죠. 근데 저렇게 쓰셔도 사실 물만 안 넘치면 저쪽으로 벌레가 들어오는 경우는 잘 없어요. 그럼 어디서 났을까? 물이 넘쳐서 아무래도 고인물에 약간. 집에 있다 보면 화장실에도 갑자기 막 벌레들이 보이고 그래서 같은 하루 보시면 돼요. 그러니까 저기가 굳이 원인은 아닐 수도 있다. 그렇죠. 맞아, 그냥 자연적으로 발생하는 걸 수도 있어요. 그래도 일단 뚫어놨으니까. 네, 일단 뚫어놨으니까 물은 잘 내려가고 그렇게 관리를 하시면 됩니다. 네. 세수거에서는 정리 저거를 좀 마감은 어떻겠냐 하고 안 막는 게 좋아요. 전문가님 말씀드려요. 네. 완전히 사람마다 달라요. 네. 막는 사람이 있고 안 막는 사람이 있고 안 막는 사람이 있고. 저거를 좀 닦아볼까? 가볍게 닦으려면 이거를 놓고 닫아야 될 것 같아요. 여기는 좀 열어두시고 네. 말려요? 네, 말리세요. 저게 잘 안 마르거든요. 드라이하든지. 드라이기로 말려도 될까요? 말리지 마요? 드라이기로 말려도 의미가 없는 게 겉에만 마르지 안에까지 마르려면 멈추었을까? 안 돼요. 그래, 제습기를 일단. 네, 제습기 틀어놓으시면 되고. 오빠 제습기 저기 뭐냐 오븐이 있는데 거기다 해서 저 밑에다 놔. 여기다 쓰지 말고. 그리고 여기는 보시면 싱크대 수전에서도 이런 데서도 물 많이 새요. 이런 데서 한 번씩 만져보시고 여기는 방수가 안 돼 있기 때문에 항상 좀 잘 살펴보셔야 돼요. 자주 열어보는 게 좋겠네요. 네, 자주 열어보시고 후레쉬 비춰가지고 바닥 젖어 있는데 보고. 네. 괜히 밑에 집에서 연락 와서 항공 사면 몇백만 원 깨지니까. 맞아요. 그래서 하수구는 좀 조심해서 잘 살펴보시는 게 좋아요. 잘 하시면 될 것 같아요. 네, 저기를 자주 살펴보는 습관을 들이시면 좋아요. 얘 냄새 나니까 제가 버려드릴게요. 알지? 여보가 좀 해줘봐. 안녕. 너 사람 좋아하는구나. 네. 음. 좀 좋아하시. 저희 강아지 많이 키워가지고. 계좌번호는 제가 문자로 아 네. 남겨드릴게요. 네 20만 원이죠? 네, 그렇습니다. 20만 원 빼주시면 되고. 이것저것 하니까 필요한 거 있으면 또 연락 주십시오. 감사합니다. 네, 가보겠습니다.